कालना महकमा अस्पताल के एक नेत्र रोग विशेषज्ञ का फर्जी नाम सामने आ रहा है। आपको बता दें कि स्थानीय लोगों ने शिकायत की है कि डॉक्टर ने इलाज के बाद आंखों के पावर में कुछ गड़बड़ी कर दी। हालांकि अस्पताल के सहायक अधीक्षक गौतम विश्वास ने पत्रकारों को बताया कि कालना महकमा अस्पताल में इतने समय से इस नाम का कोई डॉक्टर नहीं है। बता दें कि कालना ब्लॉक क्रमांक 1 के बागनापाड़ा इलाके में रामकृष्ण मेडिकल हॉल कालना सुपर स्पेशलिटी अस्पताल के नेत्र रोग विशेषज्ञ डॉक्टर लावनी भौमिक सप्ताह में 2 बार सोमवार और शुक्रवार को यहां बैठती है और उसी नाम और तारीख वाला एक साइन बोर्ड दुकान के सामने भी लगा हुआ है। इस बारे में दुकान के मालिक से जब पूछा गया तो उसने साफ तौर पर स्वीकार कर लिया कि वह कालना अस्पताल में डॉक्टर नहीं है। हालांकि उन्होंने दावा किया कि उन्हें इस बारे में कुछ भी पता नहीं है। बता दें कि क्षेत्र के स्थानीय निवासी देवव्रत मंडल, उनकी पत्नी और मां सभी ने इस डॉक्टर से अपनी आंखों की जांच कराई थी और डॉक्टर लावनी भौमिक ने उन्हें चश्मा देने के अलावा उनके चश्मे की पावर भी बदल दी। इसके बाद उन्होंने शिकायत की कि उन चश्मों की नई पावर का उपयोग करने के बाद वे ठीक से देख तक नहीं पा रहे हैं। वहीं इस घटना के बारे में जानने के बाद डॉक्टर ने फोन पर सच्चाई स्वीकार करते हुए कहा कि वह डॉक्टर नहीं बल्कि एक ऑप्टोमेट्रिक वकील है। इसके साथ ही उन्होंने यह भी दावा किया है कि वे इसके लिए जिम्मेदार नहीं है। ওর দোকানে যে ডাক্তারবাবু বসেন লাবণী ভৌমিক, হ্যাঁ উনি কানলা হসপিটালের ডাক্তার না, সেটা আমিও জানতে পারতাম না, কেউ আমরা জানি না। এখানে বোর্ডে লেখা ছিল, সেইভাবে আমরা এসেছিলাম। কবে দেখিয়েছিলেন আপনারা এখানে? কমসে কম 1 মাস হয়ে গেল, 1 থেকে 1.5 মাস হয়ে গেল। 1.5 মাস হয়নি, 1 মাসই হয়ে গেল। দিয়ে তারপরে হচ্ছে কি প্রেসক্রিপশন করে? প্রেসক্রিপশন দিয়েছে যে পাওয়ারের চশমা দিয়েছিল, তো চশমা করে 700 টাকা আশপাশ নিয়েছিল। কে উনি দিয়েছিলেন? হ্যাঁ, উনার একজনের ছিল উনার সঙ্গে। তা উনি চশমার লেন্স বাঁকা দিয়ে দিয়েছিল, যে ওখান থেকে বলেছিল 3-4 দিন বাদে দেবে। তো যখন উনি যেখান থেকে ওই একটা প্রেসক্রিপশন দিয়েছিল একটা, আচ্ছা, তৈরি করে দিয়ে দেবে, এখানে দিয়ে দেবে। তো সেই মতো দিয়ে তো দিয়েছিল, কিন্তু চশমার যে পাওয়ার নিয়েছিল, আমার দরকার কাছেরটা, দূরেরটা আছে, কিন্তু মধ্যখানে পাওয়ার নেই। কোনো ওষুধ দিয়েছিলেন উনি? না, কোনো ওষুধ দেয়নি, চশমাটা দিয়ে দিয়েছিলেন। আপনার চশমায় কাজ করছে না, কাজ করছে না। চোখটা আপনার দেখেছিলেন কে? পরীক্ষা করেছিলেন? উনিই করেছিলেন নিজের হাতে? হ্যাঁ। মেশিন পত্র এনেছিলেন? উনি বলতে কে? ওই লাবণী ভৌমিক জি। আচ্ছা, উনি কানলা হসপিটালে বলছি, কালনা মহকুমা হসপিটালে চক্ষু বিভাগে লাবণী ভৌমিক বলে কোনো চক্ষু চিকিৎসক আছেন? আমাদের তো লাবণী ভৌমিক বলে চক্ষু চিকিৎসক এখন কালনা হাসপাতালে নেই, এবং 3 জনের ডক্টর আছেন এখানে, আর একজন অপথলমিক অ্যাসিস্ট্যান্ট আছেন। তো আগে অতীতে মানে ছিলেন এরকম কিছু আপনার স্মরণে আসছে? আমি 2018 সাল থেকে এখানে আছি। ওই নামের কোনো ডক্টর আমাদের কালনা হাসপাতালে ট্রেনি হিসেবেও আসেনি, এবং পার্মানেন্ট ডক্টরও আমরা এরকম দেখিনি। তার আগেরগুলো আমাদের যে রেজিস্টার চেক করে দেখলাম, বিগত দিনগুলোতে আমরা সেরকম কিছু ওই নামের ডক্টর কালনা হাসপাতালে পাইনি। তাহলে একজন এরকম মহিলাই বলতে পারি, তিনি একটি ইয়েতে বসছেন, চেম্বার খুলে, এবং সেখানে তিনি সাইনবোর্ডে জল করে লিখে দিয়েছেন লাবণী ভৌমিক ডাক্তার, MBBS MS অর্থোলজিস্ট, এবং তার তলায় লেখা তিনি কালনা মহকুমা সুপার স্পেশালিটি হসপিটালের চক্ষু বিশেষজ্ঞ। এ বিষয়ে কি বলবেন? এইগুলো তো দেখুন সম্পূর্ণটাই অন্যায়। যেটা ब्यूरो रिपोर्ट PVTV न्यूज़। नियमित अपडेट एवं दुनिया भर की ताज़ा खबरों के लिए हमारे फेसबुक पेज को फॉलो एवं यूट्यूब चैनल को सब्सक्राइब करें।